মি সুনীল কুমার সিংহ, কলামন্দির ডিজিটাল আর্কাইভে হাবিরে স্বাগত জানাউরি। আজি মি আমার সমাজর নাংকরা মানুগো, শ্রী মনীন্দ্র কুমার সিংহ গিরকর লগে বইয়া দিয়াক কথা সমাজর বিষয়ে যেহানি টটরলু, উহানি মি আপোনালোকৰ মুঙে তুলে তাহান করুরিতা। হাই মানু বয়স অইলে খানি, রাড়ি পরিতার খানি যেমন উল্টা পাল্টা অ পরেরগা, পাহুরানি আহান দেহা দের। তারও রাড়িহানে মাটিক পারিচেত ইয়া নাইলেও বহুত মূল্যবান রাড়ি, মূল্যবান কথা আনি, বিশেষ করে আমার যেহান ভাষাহান পানি জিতেগা যে সংঘ সংস্থায় যেহান গুয়াহাটিত হঙসি যে সংঘ সংস্থার উহানর রাড়ি, উহানাত কিহান বর্তমানে মানে পিছে পিছে গিয়া কিহান বেড়াগাঁথনি অসিল, আরতা যেমন তহবিল উন্নয়ন কমিটি করা জিতেগা, মহাসভা, সাহিত্য সভা, সমাজ সংস্থা, তার ভিতরে কিতা কিতা রাড়ি অসিল, উ রাড়ি উহানি গিরকে নিংসিং অইলেও উহানি মাতিয়া গেলগা। তারও আপোনালোকে খানি মনোযোগ দিয়া রাড়িহান হুনলে নিশ্চয় খানি আহান হারপিতাঙাই বুলে মি আশা করুরি। তো এহান মাতিয়া মি মোর কথার বিরাম দৌরি, আরতা আপোনালোকে মনীন্দ্র সিংহর থতাত্ত কথা আনি হুনিয়া দিক। ধন্যবাদ গিরিগিথানিরে। হ্যাঁ, তা কথা আহান মাততাই যে মিয়ে মৈরাঙে বারো সাহিত্য সভার মেম্বার রাখি গিয়েছি। মোরে তানু ওয়ার্কিং প্রেসিডেন্ট করেছি, বারো মৈরাঙরে কিতা অর্গানাইজার তার দেছি। ওয়ানেরে নিয়ে আনা, সমাজ সংস্থা। সমাজ সংস্থার মিটিং আর সমাজ সংস্থার, আমিও সমাজ সংস্থার মানু নাই। হ্যাঁ। আদে তানু ওয়ান সাহিত্য সভায় দিয়ে দিতা। দিয়ে দিতা, হ্যাঁ। ওয়ানাত তা মাতলো না, আমার সংস্থাত অন্য কোনো সংস্থার মানু নাই ওটাই। কুঙ্গর? শান্তি। আমার সংস্থাত অন্য সংস্থার কোনো মানু না ওটাই। কিতাতে করতাম, তো রিজাইন দেনা নাই আমি তো। তাহলে আমি রিজাইন দিলু তা। আমি রিজাইন দিলু, পিছে যে রিজাইন দিলু। মৈরাং। মৈরাং। রিজাইন দিয়ে। হ্যাঁ। রিজাইন দিয়ে তাই বলছে, ওহান আরো সুরেন্দ্র মোহন রাজকুমার রায়। হ্যাঁ। ও বীরেন্দ্র ভাই। হ্যাঁ। ওই আইয়াতে খানি রিজাইন দিলা আনতে বাক্কা ইয়ো আন লাগে। পরিস্থিতি আন হাবে পা। ঝামেলা আন। হ্যাঁ, ঝামেলা আন। হ্যাঁ। সুরেন্দ্র মোহন আয়াতে, কিতা হুনুতা, কিতা করর এইটা তুমি এখন? এখন তো কিয়া কথা বলতো? হ্যাঁ। হাবিয়ে মনে ইয়া, আমার সংস্থার মানু এতা অন্য সংস্থাত গিয়া পারতারা, কিন্তু কোথায় এটাই অন্য সংস্থা যে সংস্থা দিতে, ও সংস্থার কথা আন টটরতাই। বারো তানু আইয়া এপি টটরলে, এ সংস্থার কথা আন টটরতাই, এনা কি অসুবিধা, ইয়াতে রিজাইন দিলে, রিজাইন দিলে, কারণ তো মিটিং ইয়ে করতাম এটা। কিন্তু বীরেন দাও সাহিত্য সভার মানু। এগো সাহিত্য সভার মানু। মানু আনতে কি আর ও দায়িত্ব ভালো লাগে, আর বাদ দিলাম। মানে এগো বুলতে সুরেন্দ্র রাজকুমার সাহিত্য সভার সাহিত্য সভার মানু। সাহিত্য সভা বারো তানুর আলাদা তানু পাঁচ ছয়জনের আলাদা কিতা আছে। আর কো সংস্থা আন আছে, মানে আছে, কিতা, হ্যাঁ। তারা মানে আর তানুর high area Goro, area পুরানা মানু হিসাবে তারা। আর বিভিন্ন সেক্রেটারিয়েটর মানু তারা সংস্থা আন আছে মানে। ও, হ্যাঁ, হ্যাঁ, সেক্রেটারি মানু। হ্যাঁ, হ্যাঁ, হ্যাঁ। আমি জানি ওয়ানা তো ইমে বাদ দিলা। ওয়ানা তো খেইলা, ওদের খেলিয়া, খেলিয়া তার শান্তি আর মোর আর তো ওরা ভগবান। ও, উহানি রারি, হ্যাঁ। উহানা তো রে, তো, আর না করলো। না, না, তা 10 ঘর মানু, 10 ঘর মানু হইলে তে, তা থক, কম্প্রোমাইজ হইলে না। কাকাই তো মাতন নাই, ডাহর। আমি তো কিতা করতাম, আমি তো দরবারতে নেই নাই, আমি টোটালি বকুবিয়ার কিতা করি পানি লাগে, অমুক লাগে, ওবিসি কমিশন, অমুক কমিশন, তমুক কমিশন, তার পানি লাগে, ই করে ই করে তার নাই। বারো ওনার তলে আন, ই করেছে তা। যে আমার সংস্থা আনার নাঙহান নেইয়া চক্রান্তকারী চক্র করিয়া করেছি আমি। বা। হাইকোর্টে, তো সুপ্রিম কোর্টে আমার নাঙ আর নেই আর চক্রান্তকারী চক্র করিয়া আমার করে দিছে। ই করে পেপার হয় না। আমি পা করবো পেপার, পা করিয়া দিবে, দিবে, দিবে। ওকে না, ওই নিয়ে আনলো, বসে। তাহলে তো শান্তি কি কথা আন হবা করে, হুন। আমি যেবাকা বিপ্লব শর্মারে উকিল বুলিয়া ধরেছিলাম, এরে ওবিসি কমিশনর কেসে, ওবিতে আমারে তে এই জাজু গই কি নাং তার উকিল গো বিপ্লব শর্মায়, না, হেরে জাজু গো, ভাই, হক সাহেবে ডাহিয়া মাতেছিল, তুমিও বিপ্লব শর্মা ওরে দৌড়ো বুলেছিল। বিপ্লব শর্মা দৌড়িয়া তোমার কেসে তুমি লাগিয়ে যাবো, তা আমারও কেস করে নাই, আমারও লাগিয়ে যাবো। আর তো শান্তি আমি নিজেই গেলামগা বিপ্লব শর্মারা। যেবাকা পেত্ত কেসহান গেলগা হাইকোর্টে যারগার সময়। তাই কি তারা গিয়া বিপ্লব শর্মারে ধরিয়া আমি নিজেই লাগলাম। সুকুমার, সাহিত্য সভার সেক্রেটারি উদ্যান নিলাঙ্গা, বাকিতে, বাকি আসিলা, বাকি তাই মহাসভার তাই নাবিয়া করলা জানা। মানে আমি গিয়া তার আমি দিয়া ইলাঙ্গা ঠিক করিয়া, ঠিকঠাক করে তা করলো। আনতে তা মাতলো, তাই চা, মিতে ইয়ো, কনস্টিটিউশনাল লয়ারগো নাগই। মহাগো কিন্তু, কামার হবেল, হ্যাঁ। মি কনস্টিটিউশনাল লয়ারগো নাগই, লয়ারগো নাগই, হ্যাঁ। নিলয় দত্ত ইলে তাই কনস্টিটিউশন লয়ার। হ্যাঁ, নিলয়। তুমি ওগরে ধরি। হ্যাঁ। ওগরে ধরি বুললো, ঠিক আছে, হাই ধরি, হাই না। হ্যাঁ। গেলামগা, নিলয় দত্ত, আমি নিলয় দত্ত, আপোনালোকৰ এটা এছিষ্টেণ্ট এটা আছে না? বিষ্ণুপ্ৰিয়া মণিপুৰী উকিল এটা আছে নহয়? ভীমসেনর আরিয়া। না। কার? তাক লৈ আহিব বুললো, বিশ্বদেব বুলি। অ, বিশ্বদেবর আরিয়া, নো? তাক লৈ আহিব বুললো। হ্যাঁ। আচ্ছা। তাক লৈ আহিব। হ্যাঁ। কি আর মনোবল ইনগো সিটা দিও গিতা। হায়, হায়। আটে কিতাও নেই এ মাত্র। হ্যাঁ। গিয়া করিয়া তাদের বিশ্বদেবরে। বিশ্বদেবরে। হ্যাঁ। উকিল বরাইলাম। Assistant two Niloy Dutta. হ্যাঁ, নিলয়, হ্যাঁ। দিয়া আইলাম, যেবা কোর্টে কেসহান কাইল গেই, হ্যাঁ। ওদিন তো ইয়েও গেছে, হাবিও গেছি। নিলয় দত্ত আছে, তারপর হ্যাঁ, হ্যাঁ। আছে। হ্যাঁ। আর মুসলমান উকিলও আছে, হ্যাঁ। ভীমসেন টেসেন হাবিও আছে। হ্যাঁ। তারপর আমার তিনগো উকিল আছে, নাই? বিপ্লব শর্মা, আর তেওয়ারি, বারো আর এক না। হ্যাঁ। এটাই গেছি গিয়া, আনতে, কথা, যেবাকা উঠিল নাই প্রস্তাব কথা। হ্যাঁ। উঠিল গই আমার বিপ্লব শর্মাই মাতলো তাই। আমি সমাজ সংস্থার দ্বারা তো আমি মাতুরি তাই যে আমার সমাজ সংস্থার কথাটা নিলয় দত্তই যেহান নিলয় দত্তই যেহান মাততই, ওহানেই সমাজ সংস্থার মাতানিহান। হ্যাঁ। আর ওহান তো তারই করে দিলে ওইটাই বলেছে। হ্যাঁ। আমার তাই নাটক করতেই বলেছে। হ্যাঁ। আর মহাসভাতে তো আলাদা ভীমসেন আছে, আনতে তা টোটো তো এটা না। মহাসভাতে ভীমসেন, হ্যাঁ। বারো খায়ের তবে গ্রুপহান আছে, আনতে তানু টোটো তাই যা। হ্যাঁ। ওহান কথা আনতে বেরিয়ে আইলাম আমি। আমি বেরিয়ে আইলাম। কোর্টে তো আমি যাওয়া নাই হাত। হ্যাঁ, হ্যাঁ। আনতে কোনো আগেও না গেলাগা। এবাকা যেবাকা কেসহান হইল নাই, হাইকোর্টে কেসহান যেবাকা আমি জিংলাম নাই। হ্যাঁ। জিঙিয়া যেবাকা দিল্লিত দিয়া পাঠাইতা না, হাইকোর্টে দিত না, কোথায় হাইকোর্টে দিত না, খাই উঠাই। সুপ্রিম কোর্টে দিতে ইয়া। হ্যাঁ, সুপ্রিম কোর্টে। জানার তো ইয়ে করছি উপি, যে সেহানে তাই পাস করিয়া দিছে না, এই কোর্টে তো যেহান দিছে না, ও কোর্ট সেহানাত ইয়র মহাসভার নাংহান নেই। বারো বিষ্ণুপ্রিয়া মণিপুরী যে সংস্থা, আমার যে সমাজ সংস্থা, সমাজ সংস্থার নাংহানও নেই, আর মহাসভার নাংহানও নেই। নেই আনতে আইলা, আইয়া পি বুইলা, আমার তাই বুইলা পি I. তো হুতারটাও ভীমসেনরে তুলা টুনা করলা। আমার নাংহানটা কিতা ইয়া নেই, ইটা নেই, তা বলে। হ্যাঁ, হ্যাঁ। আর এটা ওই এত লাইন নিয়ে রয়েছে বাহারে। আমি তো আগেই মাতেছি গো নাই। Thus far no further বলেছি। আমি ওবিসি কমিশনর কেস পেয়ে আমি করতাম নাই, বাকি কি উঠে নাই, নাই বলে আমি রেজলিউশন আমি লসি গো। Thus far and no further. বাকি এবাকা তানু হান করলা, হান এবাকা বিপ্লব শর্মায় সাথে সাথে করিয়া দিল হান। তানু নাঙান না দেছি। আনতে মোরে এবাকা তুমি বারো দরখাস্ত আন দেই বুলু হাইকোর্টে। আর আমার নাঙহান তুলে দেই বুলে দে না, আমার তো কিসাতে কথা আমি ঠিক আছে। উকিলরে আঙকরানি লাগতো। আর করিয়াও কিতা করতে। ও সুপ্রিম কোর্টে আমি পয়সা দিয়া সাথে সাথে করতে হাই নি কিতা। না বুঝলাম, আনতে। ও আরে চিঠি আনা দিন করে না তা। তা আমার নাঙহান ও সুপ্রিম কোর্টে নেই। আমি সুপ্রিম কোর্টে তো নাঙহান তো আছে গতে তবে। আমি এই পইলা, সমাজ সংস্থায় এই পইলা আমি চিঠি দিয়া উঠেইলাম। তা আমার দরখাস্ত, কাগজপত্র কিতা কিতি আছে যেটা তা আমি নিহার রঞ্জনরে দিয়া উঠেইলাম। তা আমি, ও আমার সে উঠালো, তা গিয়া সুপ্রিম কোর্টে তা উবা আছিল গা। ওদিন আর আগ গুণই তা আছে। বারো তানু খাইর বেড়ার তাও আছে, তাও আছে। আছে, আর হ্যাঁ। অন্য কোনো পার্টির তাও নেই। পার্টির তাও নেই। আনতে উপেই তানু এগো উবাই লই মাত্র তোমার নাঙহানতে নেই। জাস্টিসে মাত্র তোমার নাঙহানতে নেই, তোর এবাকা সমাজ সংস্থা বুলো রেহানোর নাঙহানতে নেই। তবে তুই ওকালতনামা কিতা কিতি হাব্বিতা চাই পত্র দেশত আনতে তোমারে আমি ইমপ্লিড করুইতাঙাই। মানে কেসে আমি তোমরারে মোর মাতে এলো। হানতে মহাসভার তাতে নেই, ভীমসেনর লগে কিতা দায়িত্ব বল লাগিয়া না গেলগা। মহাসভার তাতে নেই হানতে, কিন্তু তার টোটোরানি ভগবান করিয়া আগতে ঠিক করেছিল, শাকিল আহমেদ বুলিয়া। ওই তো ওই করে থাইল না। ও ডাক্তার, ও দেবেন ডাক্তারে। পইলাতে আমি এক অইয়া দেবেন ডাক্তার হাবি এক অইয়া আমি করতাম বুলে করেছিলাম নাই। ওটা এটাই না করা নিয়ে খেয়ে বল লাগাতা। তা আমি মহাসভা খেয়ে আমার তাই করানি। আমার তো সাহিত্য সভা এবার ওই সমাজ সংস্থা মিলিয়ে আমি করলাম চিকিৎসা। নিয়ারঞ্জন। হ্যাঁ, নিয়ারঞ্জন। তো নিয়ারঞ্জন ওই দিনে অইয়া গেল। অইয়া গেছে, হানতে ঠিক আছে, ডাক্তার আমি বললাম, করতাম আমি বললাম, হানতে ঠিক আছে না। হানতে রাতি ওই দিন 12টার সময়, রাতি 12টা 1টা বাজিল ওই সময় মোরে নিয়ারঞ্জনে টেলিফোন করে তা। আমার তা নবাগ আছে একবার। এখন আজকে তো ওই রকম জাস্টিসে রুমা পাল আমারে কইছে যে একটা শ্রেণীর মানুষে, বিষ্ণুপ্রিয়া মণিপুরী শ্রেণীর মানুষে আসামে বিষ্ণুপ্রিয়া মণিপুরী স্কুলগুলাতে নিজেদের মাতৃভাষা চালাইতে চায়। একটা শ্রেণীর, হ্যাঁ। হ্যাঁ। আসামের মধ্যে তারা, আসামের বিষ্ণুপ্রিয়া মণিপুরী, আসামেই তারা বিষ্ণুপ্রিয়া মণিপুরী ভাষা স্কুলে টিস্কুলে এরকম চালাইতে চায়। আর অন্য জায়গার মণিপুরের মিনিস্ট্রির মানুষে আসে আসামে কীরকম দখলন্দাজি করতে পারে যে বিষ্ণুপ্রিয়া মণিপুরী ভাষার আসামে চলবে না স্কুলে? এটা তো হইতে পারে না। যাই হোক, যা কেসটা দিছে, দিছে, আমরা দিয়ে দিব। এবং ওরে মাতে আমার তাই কইছে যে, ওর মাথা তুমি মারতা, আপনার কেস তো half of the case is won. Half of the case won, হ্যাঁ, হ্যাঁ, half of the case is won. হ্যাঁ, হ্যাঁ, বিপ্লব শর্মা। না। নিলয় দত্ত। নিহার রঞ্জন লস্কর, নিহার রঞ্জন চৌধুরী। নিহার রঞ্জন চৌধুরী। চৌধুরী, ওর এমপি আবার তো কি হলো? হ্যাঁ। করিমগঞ্জ, হ্যাঁ। যে তার এমপি গো। হ্যাঁ, হ্যাঁ, হ্যাঁ। ওই বললো। হ্যাঁ। আমি তো চুপ মারিয়া থাকি, যেটা করে থাকি। যেটা করে। দরকার নাই। হ্যাঁ, হ্যাঁ। আমি জয়েন্টলি করতাম বলে 21,000 রুপা তুলেছিলাম। তার শিলচরে। ওটা আবার না বলে আমি ওটা আমার 6,000 নিলাগা, 15,000 আমারে দিলাম, 15,000 আমি দিয়া পাঠাই দিলাম, নিয়ে দিলাম। ওই, এরে কথা আমি তো পেপারে ই করতাম না, কুচক্র আগই করেছি বলি, আমি বাবারে পাকড়িয়া মারতে মাথা নিয়ে আমি কুচক্র বলে আনতে কি আনা আনতে কুচক্র। কারে ইঙ্গিত করে না, কারে ইঙ্গিত করে তাও না। ইঙ্গিত যেবা ওরে করেন নাই, কুচক্র বলিয়া। হ্যাঁ, শান্তিরে মারতা। তিতে সব সময় না দরকার নাই। পয়লা দিন কোর্টর কেস আনো করতেই বিপ্লব শর্মা এহানেই মাতেছে। যে আমার তো হাবিও এবারে সমাজ ইয়র মানে বিষ্ণুপ্রিয়া মণিপুরী সংস্থা নাই, মহাসভাও বারো, সমাজ সংস্থাও মহাসভাও বারো, এটা সাহিত্য সভা। সাহিত্য সভা। এটা হাবি বিষ্ণুপ্রিয়া সংস্থা আনতে এটাই মাত্তারা, তে বিষ্ণুপ্রিয়া সংস্থার নাঙে হে মাত্তারা তার নাই। মাত্তারা তার নাই। এটা বাইরে। তাতে হাইকোর্টে হইতে খাংকরে তাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা। এহানে খালকরতারা তার নাই। আর ওহানর নাঙে দিয়া দেছে, আনতে কি আনতে অসুবিধা আছে? ওহানতে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার নাঙে হইলে তো আমি বিষ্ণুপ্রিয়া হে পারাই না। তুমি কনস্পাইরেসি করেছো বুলিয়া তা মানে উহানরে সন্দেহ করে, সন্দেহ করে। মানে তানুর নাঙ নেই আনতে। দিওয়ানুর নাঙ নেই, মহাসভারও নাঙ নেই। ও সময় তার জেনারেল সেক্রেটারি গো সুরেন্দ্র রাজকুমার প্রেসিডেন্ট। প্রেসিডেন্ট। আমার হরুদ্দ বারো, ইয়ে নাই, প্রিন্সিপাল লইয়া মাস্টার লইয়া আছে, হেডমাস্টার গো প্রিন্সিপাল লইয়া, না। আর তানুর লগর গ্রুপ আহান আছিল তারে। কারারি, হ্যাঁ? হ্যাঁ, হ্যাঁ, হায়, হায়, মাত, মাত। মোর মানে হৌরকর ও, ও, হায়, হায়। বারো কিতা আছিল তার নাঙহান? হৌরক গোলাপ, গোলাপ বাবু। বাবু মি করলাম, মানে তা গোলাপই করলো, মানে বাবুই করে দিলাম। হ্যাঁ, হ্যাঁ, গোলাপ, হ্যাঁ। গোলাপ বাবু, হ্যাঁ। বারো নন্দকিশোর, বারো, নিতাই বল্লভ বুললে, পূর্ণ। নিতাই বল্লভ নাগরিক, পূর্ণ নাগরিক, না, এটা না, এটা আনছে। হ্যাঁ। এই কাহিলীপাড়া কেল্লা টিলা আছে, নন্দলাল। ও, নন্দলাল। হ্যাঁ, নন্দলাল। তানু তিনোগি সিলেটে গিয়া পাকর লাগাতো। বারো ঠাইয়া তানু পাকরেছিল। পাকরিয়া ভিতরে আইয়া তো আগে মাস্টার গো ইলগা, এগো ডেভেলপমেন্ট অফিসার গো নাই, বারো দুগো মাস্টার, কামেশ্বর মাস্টার, কামেশ্বর পাকরেছে। এটাই পাঠান। এটার লগে আমার হৌর বুড়া অর থাইলে এতার লগে আমি থাইতাম না, এতা যেমন মি কনাক বইয়া থাইলু তানু, ওতার লগে তিলইলু আনে তানু মানা পিলা। যেতা কামে, উতা কামে, উতা কামে, কিতা একে লাগাই না। মানে, সেই সুবাদে আপার এশিলন যারা আছে, আমার থেকে অনেক বড় বড় আছে তো, বেশি মানু হাবিয়েও মানা পিলা, হাবির লগে আসা যাওয়া আছে। হাই, এবাকা মি, মানে, কাকারাংতো মি হুনাই মনাউরি, এরে সাহিত্য মহাসভা ঠিক পিলাকতা, না ঠিক পিলাকতা, সাহিত্য সভা ঠিক পিলাকতা। সাহিত্য সভাতে বহুত পিছে অইল নাই। মহাসভা আগে আছে। হ্যাঁ। সাহিত্য সভাতে পিছে অইল নাই। হ্যাঁ। 84 না? 84। 84। 84। আর তে হানাতে মণিরাজ ভূপেন্দ্রই মানে আগবাড়িয়া নিয় করিয়া। হানতে এহানাত ইমে ও পুরানা যেতা গিরিগিথানি বয়স আছিল, তার মাঝে কুঙ্গই মানে ইমে হানতে আমি কোনো এহান কোনো নিয় করে হাবি দৌয়াও গেছিগা। দৌয়া গেছিগা, ওতাই মানে কুঙ্গই সাহিত্য সভাহানরে খানি বানা পিলা, ওহানতে হারপাসু দনে কাকাইতে। সাহিত্য সভারে বানা পিলাতা। বানা পিলাতা। এক কথায় মাতি, ও সময় সাহিত্য সভারে হাবিয়া বানা পেইলা, মহাসভার মানু আন্দোলন গেছিলা। ইমে যে কত তানু মুরসি মানু গিয়ে ফেলডেং ফুলডেং কিতা কিতি যেতা আসি নাই তানুরতা। ইমে ও গিয়ে গ্রুপহানো ইয়া আসিলা তা আর তান। আর বাকি সবেই, মানে, সাহিত্য সভা। হ্যাঁ, অইলেও বহুত পিছে আছে, আর নাই। না, সাহিত্য সভা পিছে দিয়ে অইলেও, অইলেও। মানে, মানু হাবিয়ে বানা পেয়া করলা তা সাহিত্য সভা। ও সময় বারো ইয়োহান আছিল নাই। আহান সুবিধা আছিল, তা মহাসভাটা ত্রিপুরা এক অইয়া আছিল। আমার সাহিত্য মহাসভা ওহানর লগে ত্রিপুরা এক জয়েন্ট অইয়া আছিল তা। আছে। যেতে খেয়ে অইলা তা। ত্রিপুরা কিতা কিতা তো দায়িত্ব বার অইয়া অইয়া তো খেয়ে অইলা। খেয়ে অইয়া হুদ্দা ইয়ো শিলচরর কাছাড়র মহাসভা অইয়া থাইলা তা। হ্যাঁ। তো কাছাড়র মহাসভা তা আগবাড়ানি দিলে, তা তো ভিতরে ভিতরে তো হাবিয়ে কৌলি গালি নাই। এ দেবেন ডাক্তারে বহুতটা আগবাড়াইলো। বহুতটা আগবাড়াইলো। আগবাড়াইলো। মিয়ার পয়সা আমায় খরচ করে বহুতটাও করে দিয়ে আইলো। করলো। করিয়াও কিছু দেয় না। তার মানে হিংসা মিয়া আনতে তাও আছে। হয়তো ওর তো এতা হাবি করানি পিছে, তার দৌনি পিছে কিহানু করলা মহাসভা তো কিত্তাও না করে। হেরে গরু চানে। এরে বিমল যে মন্ত্রী, হ্যাঁ। তা ইয়া, তা হাবি করে দিল তো, এক করানির কা বলে। এক করানি। বিষ্ণুপ্রিয়া মণিপুরী মহাসভা এক অইক বুলিয়া। হ্যাঁ? আমিও গেলাম না মিটিং, আমিও মাতলাম যে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা এবাকা বাদ দিয়া আমি মহাসভার লগে এক অইক বুলিয়া আমি আসিতা বুলিয়া। এবার সুশীল দা, সুশীল দা, সুশীল দা। হ্যাঁ, সুশীল, হ্যাঁ? হ্যাঁ। সুশীল দা মিয়ে গেছিগা তাও গিয়া তো টোটল লাঙ্গা তাও বিমল মন্ত্রী আছে। বিমল মন্ত্রী মোরে নাঙহান প্রস্তাব করলা, তা কিয়া না কথা আন মাতানি, তা আছে, ও শিলচরত তো সাথে টোটলে উঠে, ভীমসেনে না বুলে। ভীমসেনে না, না, এবাকা নাই, তুই বুলিয়া এবাকা। তোর একদম পিছেদে টোর তুই, বিমল মন্ত্রী, হা। মানু আছে টোটরানিটা, টোটরা বেলে লইল নাই, টোটরা। মি উয়াইয়া থাইলু বুলতে। বাধ্য অইয়া গেল। আর ওরে, মুখার্জি, নন্দেশ্বর মুখার্জি, নন্দেশ্বর, হ্যাঁ। বামনা আছিল, ও প্রেসিডেন্ট আছিল, মাত মাত কিতা মাত, মাত। মি ওদি হুদ্দা এহানেই মাতেছি। মি আজি আইসু আন, পয়লাতে মি ওরে মাতলু, সুশীল দারে মাতলু, দাদা তুই মাতগা বুলিয়া। এই আমি পারি না রে, এটা বললো, তুই মাত বললো আনতে। মি আজি শিলচরত্ত আইসু আন, কালি আমি শিলচরে মিটিং আন করে হিতে সাহিত্য সভার মানু নিয়াম অইলে 40-50 গো সিটা। ওদের কোনো সাহিত্য সভার মিটিং আন বুললেও না, ওই ওরা। আমি তানু মাতলা, তাই আমি তে আগে তে 400-500 ইয়াতে লইয়া সারা করলাম সাহিত্য সভা, ইয়ে মহাসভার মিটিং আন কঠিন হইয়া এটা। এবার তে সিরিক চারিক করে কিতা না, আমি ও সাথে থানা না মানে আমারে তিল করে দিন। তানু তিল করে দেন আর প্রস্তাব আন মোরে দিছি আর আমি আয় শুধু প্রস্তাব আন দেন আর যে এবাকা তো আমি মহাসভা আন লগে এক অইয়া উদ্দা, মহাসভা অইয়া থাইক বুলিয়া সাহিত্য সভা। মাত্র যে হওয়া সভা আছে বুলিয়া থাইল আরো প্রস্তাব আন দিয়া আইলা, বারান দিয়া আইলা তাই হলো। ও যে দরবারিয়া উকিল নাই। ওরা মাতলো যে ভীমসেনরে। ভীমসেনরে। হ্যাঁ। তি আহ্বায়ক ইয়া মিটিং ডাহিয়া মাহানার ভিতরে তিল করানি বন্দোবস্ত কর। আসল মানু ওরাং, মেকুরগরাং মাছ লাইলা। হয়, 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 মানু আমি তো ঠিক করলাম যে আমি এক অইতাঙাই বুলিয়া। এই তারার দায়িত্ব গন্ডগোল। এই বিমলদার সঙ্গে তারার গন্ডগোল লাগি গেল গিয়া। আর কে আতা হ্যাঁ না, মধ্যস্থ করে এখানে তাই। সে এক করতে চাই। আর তোমার তাতে ভবা করে মাতেছে গো নাই। এছাড়া তুমি নি করো তাই যে আমি মন্ত্রীগ অইয়া আমি ভাষাহান এসাদে দেশু বা চালাসু বুলিয়া, উহান নাগই। আমার তাতে আমি গেলাংগা, হাব্বি যত এমএলএ সেমএলএ আছে, হাব্বি তিলয়া গিয়া আকসাটে মাতলাগা যে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে এসাদে এসাদে করে দে বুলিয়া দেসিতাই। তোমার তাতে উহান নাগই, তোমার তাতে হুদ্দা দলাদলি, এগরে হগরে হগরে না ধরে আনতে, এখন তো উহান কিয়া ধরে, এহান তাই। এবাকা ওয়ালা মেকুর আইলে, মেকুর সব আইতে, আর সামনে সাথে বাড়ি যে রুবো রুবো পড়ে, এবার আইলে, এবার বাড়ি পড়ে আনতে, ওয়ালা মেকুরে হাব্বি খেয়া হলে তেমন তো না বুঝলা। আর তোমার তা নাই তো, তুমি তিলই না তিলইলে তোমার তো আত্মাও নাই কিন্তু। এই হইল, ওইটার মিটিং দিল, সেপারেট লেখলো, মহেন্দ্র এতা করমু হয়ে উল্টা পাল্টা আমি করি। আমি করমু, সেটা করবা তো তোমার কথা, তুমি আরম্ভ করো, আমি করমু, মাতমু আমি। ওটা নাই হবে, নাই মানে হ্যাঁ, একটু সুন্দর হইল। হ্যাঁ। ও, কাকারে। হ্যাঁ। তি এখন সাহিত্য সভাত্ত আইয়া মহাসভা জয়েন করে আমি এক হয়ে যাই। ওখান থেকে না ওই তুই আর নাই। ওখান থেকে নাই তুই আনতে তুই আগেই নষ্ট করলে আনতে কিতা করতে হবে। ওখানে মিটিংহান যেবা করলাম যে আমি তিলক বুলিয়া, তহবিল উন্নয়ন কমিটির মিটিংহান করলাম যেবা তিলক বুলিয়া, 14 রাতি না ঘুম যেই তাই। তি নিকা নিকা আমার বুড়াগর রূপে এনে শ্বশুর বাড়িতে। নোয়ারাই আসল নাই, তি আইলেও নাই। আমি পথে উবাইয়া উবাইয়া রাতি 1:30টা 2টা পিয়া টোটোতে টোটোতে আমি আন ঠিক করেছিলাম যে আমি তহবিল উন্নয়ন কমিটি বুলিয়া, কি আছে আমার কেস তো সুপ্রিম কোর্ট চলতোই আনতে। পয়সা লাগতোই নাই, কোথায় আনতে আমি এক হই নাই যে নাই তুই বুলিয়া। তো করিয়া করলা হানে মিটিংহান অফিস ঠিকঠাক করিয়া বইলাম, ওদিন দুনিয়ার মানু হাব্বি, হাব্বি পরগনার মানু আসি। হাব্বি আইয়া ওহান করলা, করিয়া কই বুলে নাই, ইয়া তিন, ও তোমারে আনতে না আছে, ফিলার মাই দিয়া উঠে তারা হগরে হগরে নাই আনতে হয়, তোমারে আনতে না আছে কথা আন না। এবাকাতে ভাত খানার কাটা হরে আমি ভাত না হইতে আই। আমি ভাত খানার কারণে আয়াসি। আমি আয়াসি তাই তুমি তিলইতাঙাই বুলিয়া মাতেছ, তো আমি আয়াসি তাই বুলি। মানে তুমি তিলই বন্দোবস্ত না করি হান করলাই আনতে তুমি ওর নাইলাতে এবার তো আমি বাধ্য হইয়া আমি কমিটি আন করি তাই। বুলিয়া তানু কমিটি আন করলে মোরে সভাপতিও দিলা, ও দেবেন ডাক্তারে ভাইস প্রেসিডেন্টও দিলা না করলো। না আমি ইয়ে হইতো, ট্রেজারার হইতো। এ তহবিল কমিটিহান। তহবিল কমিটিহান। হ্যাঁ। ও কিন্তু ফেলডাঙ্গার ভাইস প্রেসিডেন্ট দিলা, তারে দিলা, আর তার মনিকা দত্ত নিয়ে কিতা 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 দিয়া দিয়া, কমিটিহান, কমিটিহান আমি হম করে দিয়া গেলাঙ্গা, আমাদের তুমি করতারাই। কিন্তু মোর প্রস্তাব হইলে, তাইলে আমি এ গাড়ি আহান বা দুহানলো, আমি হাব্বি সংস্থার মানু তারালো, আমি দিতাঙাই ঘরে ঘরে রূপা আকেইহান চান্দা করতাঙাই আমি। আইয়া হদিয়া আমি হাব্বি কমিটি যেটা বিষ্ণুপ্রিয়া মণিপুরী সংস্থা আছে, হাব্বি ডিজলভ করিয়া হুদ্দা মহাসভাহান থাইল বুলি I card দিতে থাই। করলাই তুমি না হইলাই না। হ্যাঁ। তুই সই করুন গেলুয়া, তার ভগতপুরে মিটিং করাত, আক্রম তুমি নাইলাই, তো আগল গেছে গেল পুকে আগল জারগা হপে, ইতিহাস তো অপারেশনে হমুক টমুক ইয়া নাইলা। এবাকাতে আইয়া মরে মারা তুমি সাহিত্য সভা জয়েন করতো। কিন্তু তোমার আহানতে হবা আছে। আমি যেগুলো লইতাঙাই নাই, ওগুলো তুমি নেরাইগা। যেমন পুলিনরে। পুলিনরে আমার সাহিত্য সভার মেম্বার আগো মি হং করলু নাই। আয়া পুলিনরে নিয়া বারোমণি, তা প্রেসিডেন্ট হং করে যাই। কিতাতে করলো পুলিনে। আটিয়া ফালতা ফালতি করে শেষ হয়ে গেল গিয়া শেষ। কেউ তো কিচ্ছু করছো না তোমরা, করবার তো কিচ্ছুই না। তো তুমি দেশটা বানাইলাই বলে একটা বিরাট অঞ্চল একটা বানাই মতা কর্ম বলে কতটা কিতা কোনো কিতা আনতে করে নোয়ার নাই, কিতা লাভ তো। হাই, তার মানে দুঃখ লাগে না, কিয়ান হাই উরে আবার কাকাই মাতলে যে হাই, তার তে পয়সা খরচ করে ওবেলা যেটাও করে বিশ্ব সম্মেলন করলো, কিতা করলো। কিন্তু তা দৌনির পিছেদে কই তোমার মহাসভার তরফ বা সমাজর তরফ তো তোরে কিহান তোরে দিলা তা? না, যেদিন এই কেসহান যেদিন ইয়ে ফাইনাল হইতো যে আমার যে ভাষার কেসহান সুপ্রিম কোর্টে ফাইনাল হইতো, ওই দিন আর তুমি ইয়ত আছো, দেবেন ডাক্তারর চেম্বারগত আছো। ইয়ত, রাঙিহাই। আর তো কিন্তু টেলিফোন করতারা তা, খাই একটা টেলিফোন করে কিতা, কিছু একটা খাইতে আসো না, আমি চোদ্দ কিতা তা বলে। না, তোমার কেসহান উইথড্র করনে। মানে কুঙ্গ, অপি কুঙ্গ আছে, হচ্ছে, আচ্ছা, কুমারধন আছে তা বলে, আছে বলে। যে তা কিতা বলে তা। কুমারধন, তিতে বারো আমারে মাতরতা উইথড্র করানিকা বলে। হ্যাঁ? কেসহান তে আফুস করো বলে এপিল লাগলা, কত লাগলা, তুমি না করিয়া তুমি গেলাইগা নাই। সুপ্রিম কোর্ট পেলাইগা। সুপ্রিম কোর্ট পেলাইগা, এপিল পিছতে নাইলো, মি এটা আমি করন জানার পিছতে নাইলো, এটা কি, এটা তুমি, আমি বিষ্ণুপ্রিয়া মণিপুরী বলতে তুমি না করো রাইতা। ওদিন আমি তো বিষ্ণুপ্রিয়া মণিপুরী ওইয়াই আসিও নাই। আসিও। কিয়ানতে তোর তো অসুবিধা হলো। আমি আসামে বিষ্ণুপ্রিয়া ভাষাহান চলতাঙাই, তোমারতা মণিপুরে তুমি চলো, আমি তো মণিপুরে গিয়া না মাতেছি না, আমারতা তুমি মাতিয়া নাই। যেটাই গেলগা তি না করলে, তুই তো না করিয়া তো হাইকোর্ট গেলেগা, হাইকোর্টে আইয়া আমার মীমাংসাহান অইক বুলিয়া করলে, হাই বুললো, তুই বারো না, তোমারতা হুদ্দা মণিপুরী, বিষ্ণুপ্রিয়া তাই মণিপুরী না লাগে বুলে তুমি মাতলাই, আর না করলা, high court supreme কোর্টে গেলা, বা তি ওতা মাতিয়া বা কারণ নাই, তুই সুপ্রিম কোর্টে যেহান করতাই আর নাই তাই। আমি যদি হারিয়ার আমি হারতাঙাই ঠিক আছে। জিংলেতে আমি জিংলাং নাই, এটাই তুই। তবে তো চটরা বলতো, বুলেই ওরে দিয়াই। লগর উপরে। না, দেবেন ডাক্তারে দিয়াই, তো চটরা তুই চিনতেই পারবি। ওদের চটরা, চটরা, দেবেন ডাক্তার বুঝি আকাশে বাগাসু খাইটা চটরা। আকাশে আর খাইটার পারে। খাই চটরা, চটরা আনতে বাসা। এই যে চটরা, কুমারধন না, চটরা, কুমারধন, চটরা আনতে। ওদের এইরকম মাত্রা টটরিয়া টটরিয়া। না, এটা তো সুপ্রিম কোর্টে গেছে গিয়া যখন বলে, সুপ্রিম কোর্টে যা করে করবে। আচ্ছা, আমি তো টটরিয়া নাই, দেবেন ডাক্তারর তো বলা, হ্যাঁ, হ্যাঁ। খারাপ কথা তো কইয়া না, তুমিও একটা মহাসভার মানুষ, আমরা একটা সাহিত্য সভা, কি দরবার করার তো কোনো দরকার নেই না। কত দরবার করলাই তুমি। হ্যাঁ। পরবর্তী ভিডিওগো আমি বিনোদ সিংহ গিরক, বারো গিরকর পরিবার, সন্তোষ গিথানক, সন্তোষ সিংহ গিথানক, তানু দগিরে, দগিও এবাকা, বিনোদ সিংহ গিরকরতা প্রায় 86-87 বছর অসেগা বুলি আমি হারপেইলু। আর তা সন্তোষ সিংহ গিথানকও 80র গজে অসে বুলিয়া। তারও এ সময় এহান যে কোনো মানু আগিয়া রাড়ি পরি দিলেগা নিয়াম হারৌ অইতারা। তো মিও বহুদিন পিছে গিয়া মোর কাম আহান আছিল আরো মি গিয়া উনাইলু আরো তানু খানি রাড়ি পরি দেয়া নিয়নি মনিলা। হানতে রাড়ির মাঝে কোনো সংযোগ নেই, এপেইতই মে নেই, এপেইতই মে উহান আছে, কারণ আগই টটরানি অইলে আর কাউ এখানে আটকে তারা ওসাদে উড়ে মাত্তারা উহান নাই, বুজন অইলে মানু তো বারো কোন সৌ অইতারা, কোনা কইতারা, এসাদে কথা। হানতে এপেই উল্লেখযোগ্য রাড়িহান অইলে তাই রে সন্তোষ গিথানক যেগর বিনোদ সিংহ গিরকর পরিবার আছে। তেই মানে পরিবারর রাড়ি দিয়া গেলিগা, তেই বাবা ইমার রাড়ি দিয়া গেলিগা, কিতা রাড়ি এহানও দিয়া গেলিগা। তে মি নিজে হুল্লুগইও এমাটিক গুরুত্ব দিয়া কথাহান ধরা নুয়ারলু। তারও এপেই হারপানির কথাহান অইলগা তাই এহান যে তেইর বাপক গিরকও, মোহিনী বুল্লা গিরক উগো। মানে ভারত স্বাধীন অনার লগে লগে, যেমন ও সময় হিন্দুস্তান পাকিস্তান অনার লগে লগে তানু পয়লা শিলং, সিলেটর মাসিমপুরে তেই জরম অসেগো। তানু শিলংয়ে আইয়া শিলংয়েত্ত শিলং গৌহাটি হানাত নিয়ে করিয়া। তানু পুরানা মানু হিসাবে গৌহাটির পয়লা প্রথম আহেসি আমার বিষ্ণুপ্রিয়া মণিপুরী মানু হিসাবে তেইর বাপক গিরক উগো মোহিনী সিংহ, তার নাঙহান আমি ধরে পারিয়ার। তানুরতা বেইবুনি হানু নিয়াম অসি, তেইর বনক আগো যেমন তাম্ফা সেনা সিংহ যেগো, গুরু বিপিনর যেগো হালাক, তাও বিয়া করেসে। উগো বনক আগো, আরেকু খালিবাড়িত বনক আগো আসে বুলে, আরেকু বনক আগো, তানু মণিপুরী বস্তিত ডাঙর অসিলা। হানতে তারও উহাল্লো এ মানু এগি অমর অইয়া থাকা বিনোদ সিংহ গিরক তাও ডাঙর সমাজসেবক আগো আসিলগো, তা বিশেষ করে রাধাকুণ্ডর যেবাকা মন্দির কমিটি করলা পে, তা গিয়া নিজর জেপর পয়সা খরচ করিয়া গিয়া মন্দির কমিটির কামে কতিহান সফল অইলা না অইলা উহানতে মাতে নুয়ারিয়ার, কিন্তু একাগ্র ইয়া তা এপেই রাধা মাধব সেবাশ্রম বিনোদ সিংহ গিরক তানু ওতপ্রোতভাবে জড়িত ইয়া গিরকে কাম করিয়া গেসেগাগো। আজি গিরক বার্ধক্য অবস্থাত উপস্থিত অসে। তার পরিবারর কথা চিন্তা করে, সৌজি পুতর কথা চিন্তা করে, নাতি নাতলর চিন্তা করে। তার এ মুহূর্তহান থাক বুলিয়া, মোর তো নুঙি লাগিল, উহাল্লো গিরি গিথানিয়ে হবা শক্তি খানি হান হুনে দিলে হারৌ অইতৌ। ধন্যবাদ গিরি গিথানি। তা সৌজি পুতে কইও। আমার সময় নিঙল নেই, তানুর সময় নেই। দগিতাও নিঙল। ও, খুল্লা আগরতাও আগো? না, মুনিসু মুনিসু না লাগেছি, জিলে সে লাগেছি। এবেলে জামাই পেতাঙাই, না, না, কিতাও নেই, ভগবানে যে। আজিকালি দেখলে প্রেসিডেন্ট আফ্রিকান আসলে। ওবামার। ওবামা। নেহরু তাও। আজিকালি মামাগ আছিল তা, আমার জরম নাইলেও আমার হায়, হায়, হায়। আরে মণিপুরী হস্তে বহুত পুরান নাই আসলে। ও বাবা, মোরে তে মে জরম হয়েছিল গে। মিনিস্টার আছিল নাই। এতা গুয়াহাটি মণিপুরী বস্তি রাজার। বাবু, 97-এ 3 বছরর রাজা। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ। পিছে এতে রাজবাড়ি হয়। রাজবাড়ি। রাজার রাজবাড়ি হয়। উপে বাবা গই খাই লগে দুবা। কিতা নাঙহান আছিল তা? দাদু। হ্যাঁ? মোহিনী। ও, মোহিনী। তে উড়ে যে আমার জেঠার গল্প যে ইয়ে আছে, হেলাই যাবে ওকে, ইয়ে, সুধাংশু রে চিনলে। সুধাংশু। ও, সুধাংশু। ও মোর জরম জেঠার পুতক। পুতকগ। হ্যাঁ। ও। জরম। হাব্বি যে। তানুতে বেগুনি তা। হ্যাঁ। হাব্বি পার্টিশনহান আনাত করলা। আনাত। দাদারে হরো করো বেলা হাব্বি গেলে। তার জেঠাগো, আমার কুঞ্জেশ্বর যে নাম করা। হ্যাঁ, কুঞ্জেশ্বর। ওগর হৌরকর জরম জেঠাগর জানা। ও, যা। হাতে মুই সৌ নেই আনতে, হ্যাঁ। পুরা লাইন মানাত উঠাই হাবি, তানু পেইলা, উঠাই দে। 2 নম্বরে ও পাথারকান্দি নেই গো। হ্যাঁ। ও, ফের মতিমালা রে, হ্যাঁ, মতিমালা। হ্যাঁ। মতিমালা রে, হ্যাঁ। ওগর হে গো। হ্যাঁ। মানে, কাদাওনা, তানু 2 নম্বর, হ্যাঁ। 3 নম্বরে, মোরে তোর, মোরে ওরে খুঁটাক বানাম, তোর, না, তোর খুঁটাক না যে তাক মোরে তোর, তোর বাবার বেয়ক হে। হানতে বা গেছিগা, তাতে গেছিগা, এমে মণিপুরী বস্তির আরি খানি মে। হানতে উপেতে হুকাং অইয়া আইলা এপে। 5-6 মাসে শিলংয়ে ঠান্ডা আনে কই আনে বেলা তা। আনে বেলা। বাবাতে খাই দোকানে, এই গাঙো আনা। গাঙে। উতাও বাইরে বাইরে তাই আর রাজার জায়গা নাই, জঙ্গল নাই, উতে খাই কত খাইয়া তে। খাইয়া। এরে বাবা আবার নাই, ঠান্ডা আনে তো, নি ঠান্ডা না করিয়া। খাই গোড়া গরু মাগো, সৌ, মৌ, তানি তা মইল কিতা নেই। নেই। বুড়া বুড়ি আছি তা। হ্যাঁ। উপে তা ছিল বলে আনিয়া, এরে পে থইলা তা। হ্যাঁ। আমার ছিল, হ্যাঁ। ছিল। মোহিনী বুলা, উগো মোর বাবা। না, উগো তা কিতা করল গো? ড্রাইভার গো। ও, ড্রাইভার গো আছে। হ্যাঁ। হায়। মিনিস্টার গো। অরিজিনালি বহুত পুরানা বাবায়ও মাতলো, আমার বাবায়ও মাতলো, কি যেন গুয়াহাটিত পুরানা মানু বুলতে। আমার না গুয়াহাটিত মহব্দা দুগ্গ। তাই বারো, আগো তা তোমার বেয়গ তে কালা, কালা। কালা। উগো নাই মোর জেঠার বেয়গ। এরে খ্রিস্টান। হ্যাঁ, খ্রিস্টান আছে। উগো মোর দাদা নাই জেঠার। মোহনক মানে মামি, মানে ওগই, মাসি ওগই মাতলো না। মোর হরকু ওগই না, বিত। হ্যাঁ, হ্যাঁ, হাতে নিয় করে। তে ইয়ে তাই বাবা মাতলো তা, ও, তানু ড্রাইভার হলে তে ইতা পোশাক পাশাক নিয় করলো, আমি চিলাং তা হে, উতা উলিয়া, জগ জগ। না, উপাতে না, আমার বাবার মিনিস্টার এগো সিলেটে তো আনলা তা। এ গন্ডগোল হইতে গিয়া। কিগা বেঙ্গল কিতা কেরিয়ার পাউরি উসাদে, ট্রান্সপোর্ট পাউরি উসাদে। ট্রান্সপোর্টে। আসাম ট্রান্সপোর্ট। না, পয়লাতে মিনিস্টার হলো বাবা। ও, মিনিস্টার লগ আছিল। পিছেতে আছে। হ্যাঁ, হ্যাঁ। পিছেতে কিতা করলো বলে, জানা করলা। ওড়িয়াতে কোনামতে কোয়ার্টারতে আছে নাই, আচ্ছা। শিলংয়েতে, হ্যাঁ। ও নদীর পারে আছে তো। হ্যাঁ। আমার কাকাও ও সাথে হাবি, হ্যাঁ, কাকাও ও আছে, হ্যাঁ, মিনিস্টার বলে। কিন্তু যা করে আনিয়া ইনো আগে ঠান্ডা নেই করে তো এরা করে, হ্যাঁ। সুবিধা নেই। হ্যাঁ। মিনিস্টার ওই সময় গুয়াহাটি যত হ্যাঁ, হ্যাঁ। তার বাপক মালক উগো, মিনিস্টার উগো, এবাকাও ডাক্তার গো আছে, উগোর হৌরক গো। হৌরক। ইয়ে না, জাগা ওয়ানো। এতে যেতে শিলংয়ে আছে তো। উপে ইয়া ওরে কোয়ার্টার দিতে তো নাই, আমি চিন্তা নাই তো, ঠান্ডা নেই। নেগা। মণিপুরী বস্তি। এরে, এরে মণিপুরী বস্তি। হ্যাঁ। এরে ইয়া থইলা তা। হ্যাঁ। মোরে তো উড়ে আনেছি। উড়ে আনেছি। মনে খাই ঠার লই নিয়াম আমার ঠার দে নাহিন পেয়ে। হ্যাঁ, হ্যাঁ। পিছে তেরে আগো, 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 জগৎ আমার দাদা জেঠাউর লগে ইমে বন্ধ, ইমে তাস খেলানি, মানে বইয়া খেতা, ইমে। আর পিছেতে রান্দাতে মোর কা, মোর জেঠি হতে পাথারকান্দিত আসিলি খালিবাড়ি। ও, হ্যাঁ। মানে বেগুনি আনতে বাক্কাসো। ও খালিবাড়ি ও তাজে হুনুরি। হ্যাঁ। কই থইলাম তা ইমার বাবার তা তো নেই। নেই, বুলে, বুলে। পিছেতে গন্ডগোল আনতে, ইয়াতে গন্ডগোল মানে স্কুলে, হ্যাঁ। মাস্টার তাই এখানে গন্ডগোল করলাম যে আনিয়া আগে তে যাই থইলাম। থাইয়া আমি হাবি। হান্তে স্কুলতে কুম্পেই পাকরলে তা আপি থাইলে উপে? মিতে মণিপুরী বস্তির এপে স্কুলগো খুললা। ও, খুসার। হ্যাঁ, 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 হ্যাঁ। 5-6 মাস ডাঙর অইলাং, খেয়া, খাই নাই, অত হবা করে করিয়া, জঙ্গলর ভিতরে আসিলাং। কাপিয়া উপিয়া করে, তারপর মণিপুরী বস্তি এখন 23 গা, কিসাদে। ঔহান কোন সন অইতে পারে তা? কোন সন অইতে পারে তা? কোন সন মানে মিতে 1944-এ অসে, তে নিয়াম অইলে তে 45-ও না অসে, তে শিলংয়ে আসু তা মি নিয়াম দিন নাগই। হ্যাঁ, হ্যাঁ। তাতে বাবা এমাটি পুরান না সতা, হ্যাঁ, মানে ঔহানতে 1950 কিতা কিতি য়ারিহান অইতই ঔহান অইলেতে, হ্যাঁ, নিয়াম উসাদে। 50র আগেকার য়ারি। হায়, হায়। সিলেটে জরম অসি, মোরে 4-5 আনি আনি আইলা তা। সিলেটেতে কোন জাগা? তুমি প্রপার সিলেটে? আমার মাসিমপুর। নদীহান পার অইলে আমার ঘরগো ডাঙর, আমার বাবার বেগুনির দুটা। গেছিলে এতা পিছেতে? না, কুরাং আমিতে। আর পিছে নাও গেছো দা? পিছেতে মোর বাবার মামাকগো, হাবিত্ত ধনীগো। হ্যাঁ। ঢাকার মাঝে তো সোনার উপির মানু তে হাবি হুনার নিয়ন না। আরে, এনে কাঠি পুঠি লইয়া মামাকর ঘর নাই, বুঝলে? হ্যাঁ। আচ্ছা, হুকাং য়ারিহান তোরাং দিং। দে, দে, দে। হ্যাঁ। আমার বাবার মামাকগো, হুনারিগো, ঢাকাত দিরিগো। নাঙহান কিতা? পাহুরলে। হ্যাঁ। হুকাংগো নাই, পাহুরৌরি, খালি, হ্যাঁ, হ্যাঁ। খালি পাহুর। হ্যাঁ। উপে এরে বিয়া দিতাইতা। হ্যাঁ। আমার বাবা, হ্যাঁ। ওরে বিয়া দিতাই হানতে কিতা করলা বুলতে, আমার এরে, এরাং তো নিঙল আগো নিতাঙাইগা বুলতে, আমার বাবার মালকগো সাতান নিয়াম হবা, হবা। এরে হুনারি এগো। হানতে ঢাকার মা করতারা, করতারা। উপেতে গিয়াতে আমার বাবার মামাগো, মামিগো, উগই গিয়াতে বিয়া না জিকা বুলতে বোম নাই, আগের দিনর বোম। বোম। আগে, হ্যাঁ। আতানাতে সাদে করতেতে আমার বাবার মালকরে বিয়া দিতাইলো নাই। উপেত আতানাত তো বোম ওয়ালাতে বাতর বারে গো। ফুটে পড়িল। ফুটে পড়িল। ওই মা। ওই মা। দিয়াতে, এবারে কিতা করতাম? এবার ঢাকার মা হুনা যত হাবিয়া, আচ্ছা। মামাকে দেবতারা। পিছে এসে কিতা করলো না। কতি ডাঙর ঘটনা, নি। আমার, না, আথানতো পড়লে ওরা মোর জিলক। নানতাঙাইগা, নানতাঙাইগা বুলিয়া দে, মামাগো, জিলকেগো। জিলকেগো। হ্যাঁ, উগো, হ্যাঁ, হ্যাঁ। পড়া ইয়ো, হ্যাঁ। পিছেতে না করিয়াতে। বেলিয়া গেলা। বিয়া দিয়েগি না, হগৌ না করিরি। হ্যাঁ। না, মোরে বিয়া দিলাই মানে, হগৌ বিয়া যারগা গো, মুনিয়া। হ্যাঁ, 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 হ্যাঁ। বিয়া, য়ারি আনতে, এহানাতে, আনে, এহানাতে, oil, oil. Oil, ওইলা, ওইল। ওই সব। জেলা গই না গইলি দা, আমার দেশের মোটা কথাবার্তা আর ঠিক আছে। হ্যাঁ, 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 ঘটনা ন পড়লে। কুরাংতে জেলা, ইয়ে, বিয়া ইয়াতে ঘটনা না থাকে। মুনিগো। হ্যাঁ, হ্যাঁ, মুনিগো। আমার ইমার, বাবার মাকে, সাথে নিয়াম হবা, আমার দেখি না গই। মানে তোর ইমাও গরারি, এনিও বাবাই মারারি হান। হায়, হায়। বাবা গাছি মুইনি রান, হায়, হায়। তো তেরে মিনিস্টার এগো, শিলং, সিলেটেই আছে গো। আছিল। বাবা শিলংয়ে ডাক্তার আগো আছে, ওকে, স্কুল, অফিসর, ইয়ে, কিবা, গেছুগা, গেছুগা। হ্যাঁ, উগর কাজে। হ্যাঁ। মিনিস্টার হোটেল আগো, সানি হোটেল। সানি হোটেল। সানি হোটেল। উপেত গিয়া হাবি হজক হজক থইল, জিলকো নাই, মিনিস্টার জিলকো নাই। হ্যাঁ, ডাক্তার। এটা আমার হ্যাঁ। শিলংয়ে গেলেগা বাবা ইনে ডাক্তার। আমি গেলেগা মোর সঙ্গে গিয়া উসাদে ফ্যামিলি আখান অইয়া চলে সদা। হ্যাঁ, হ্যাঁ। না। হ্যাঁ। তোর নাঙহানতে কিতা বুললে? সন্তোষ। সন্তোষ, হ্যাঁ, এই মাইত প্রায় মানে।